অফরাধ গরি ফেলায়। হায় তো তোর হেদায়তত্তুন বঞ্চিত অই গিয়ে গই। ইতে যে এতিক্কা মসইদ ধরিবো গই, জুমাত ধরিবো গই, মলইর এডে যাইবো গই। হদে কিরে ওডা আইস্যস না? হদে আক্কু আর হতদিন গুনাহ গরিয়ুম। আতিক্কা আইয়েরে যে আল্লার দরবারত হাঁদিবো, রব্বানা যালামনা হই, তোর সমস্ত গুনাহ যেন এট এ টাইম আঁই মাফ গরি দি, মানুষ ইবারে এট এ টাইম মাফ গরি দিয়ুম আঁই একদিনর লাই। এতদিন বিছানাত খেতাত থাইকতাম দে, ধরো ধরো, নমাজ হাজা ন অইতো। হবুক আল্লায় ন মাতিলে আঁই কেন গরিয়ুম? আল্লায় হুঁইক্কে যাইতো আঁই ন হইলে আঁই হুঁইক্কে যাইয়ুম? ইতাল্লা আদম আলাইহিস সালাম দুনিয়াত ফাটাই দিয়ে দে, ভাতর চিন্তা ন গরের, থাইবার চিন্তা ন গরের। শতানে হদে, আল্লাহ ইবারে বেগগিন দি ফেলাইবা না। হয় তুই কি চস? হদে আঁই আরো 6 লাখ বছর এবাদত ন গরি নে, ইতাল্লা একদিনে এবাদত গরি না, উতে বই বই হাই দে না। আদম আলাইহিস সালাম আবার চিল্লাই হাঁদের, আল্লাহ ইতে এদ্দুর হায়াত ফাইয়ে দে, আঁরে জন্নাতত্তুন বাইর গরি দিয়ে, ইতে কিয়ামত ফাইলে আঁর ফোয়াছা উগ্গা বেহেস্তত আইস্তো দিতো ন আয় আল্লাহ। আদম আলাইহিস সালাতু ওয়াস সালামরেও জান্নাতত্তুন বাইর গরি দিয়ে, শতানরে। খোদার রহমতত্তুন শতানরে বাইর গরি দিয়ে। আদম আলাইহিস সালাম কি হর? ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ও আল্লাহ, আঁই তো শেষ অই গেইয়ি গই। হেদায়তত্তুন দূরে যাইবার দুইয়ান হারন। আল্লায় শতানর উদাহরণ ত আদমর উদাহরণ দি বুঝাইয়ে। এক্কানা জোয়ান ফোয়ালে খেয়াল গরি। হোয়ান হারন? এক্কান অইলদে হেদায়ত হারা অইবো দে ক্ষমতা ফাইলে। ইতাল্লা সূরা আলে ইমরানত হদ্দে মদিনা যঅনর ফর আয়াত নাজিল অদ্দে মুসলমান অত্তে ক্ষমতা ফাইয়ে। খবরদার, ক্ষমতা ফাইয়েরে বিফদর হতা ফঅরি ন যাইস, মাইর হাইয়িস হতা। 2 নম্বর অইলদে বেশি সুগত থাইলে কি অই যাগই? ফঅরি যাগই আল্লারে, হেদায়ত যাগই। এতদিন বিছানাত খেতাত থাইকতাম দে, ধরো ধরো, নমাজ হাজা ন অইতো। ইয়া যেত্তে নরম বেড ফাই, উডি ন ফাই। জন্নাতত এতদিন থাইক্কে দে, আদম আলাইহিস সালাতু ওয়াস সালাম বেশি সুখ ফাইয়ে। ইতাল্লাই গন্দম গাছর তলে গিয়ে। আল্লাহ হদে এডে কে গেলি, এত সুখ ফানো সত্ত্বেও তুই বঞ্চিত অই গেইয়িস গই, তোর লয় আঁই আর হতা ন হইয়ুম। আল্লায় মাতানি বন্ধ গরি দিয়ে। হবুক আল্লায় ন মাতিলে আঁই কেন গরিয়ুম? আল্লায় হুঁইক্কে যাইতো আঁই ন হইলে আঁই হুঁইক্কে যাইয়ুম? ইতাল্লা আদম আলাইহিস সালাম দুনিয়াত ফাটাই দিয়ে দে, ভাতর চিন্তা ন গরের, থাইবার চিন্তা ন গরের। চিন্তা গরের দে কি? আল্লায় তো অফরাধ গরি ফেলায়। আঁই তো তোর হেদায়তত্তুন বঞ্চিত অই গেইয়ি গই, জন্নাতত যতদিন আছিলাম, প্রত্যেক দিন তুই হেদায়ত দিয়স কি গরা ফরিবো। আজিয়া তো আঁই শেষ অই গেলাম। হাঁদানির জবাবে আল্লাহ তাআলা হর, খেয়াল গরিগো অনরা। فإما يأتينكم مني هدى، مني هدى। তুই যেত্তে গুনাহ মাফ চাইয়স, দোষ গরিগস, স্বীকার গরিগস, আবার আঁর হেদায়ত তোর মিক্কা যাইবো। সুবহানাল্লাহ। যাইবো। আঁই আবার লাগাই তোর লয় হেদায়ত। শতানে হদে, আল্লাহ ইবারে বেগগিন দি ফেলাইবা না। হয় তুই কি চস? হদে আঁই আরো 6 লাখ বছর এবাদত ন গরি নে, ইতাল্লা একদিনে এবাদত গরি না, উতে বই বই হাই দে না। হয় তো তোরে কেন গইত্তাম? হদে رب أنظرني إلى يوم يبعثون। আঁরে কিয়ামত লয় হায়াত দ। হদে إنك من المنظرين, দিলাম তোরে ইয়ান। আদম আলাইহিস সালাম আবার চিল্লাই হাঁদের, আল্লাহ ইতে এদ্দুর হায়াত ফাইয়ে দে, আঁরে জন্নাতত্তুন বাইর গরি দিয়ে, ইতে কিয়ামত লয় ফাইলে আঁর ফোয়াছা উগ্গা বেহেস্তত আইস্তো দিতো ন আয় আল্লাহ। তুই ইতারে কি গইল্লা দে? আল্লাহ তুই আঁরে শেষ কে গইল্লা? হদে আদম, 40 বছর লত, 42, 45 বছর লত, জোয়ান ফোয়ালরে ইতে ঘুরাইবো, ঘুরাইতে ঘুরাইতে ইতার ফার্টি বানাইবো। যেত্তে ফোয়া বুঝত আইবো, হানসা বাড়িন্দে চুল ফাগানোর রোয়া রোয়ারে, ইতে যে এতিক্কা মসইদ ধরিবো গই, জুমাত ধরিবো গই, মলইর এডে যাইবো গই। হদে কিরে ওডা আইস্যস না? হদে আক্কু আর হতদিন গুনাহ গরিয়ুম, ফোয়া অই গেইয়ি গই। এহন হত্ত মরি হিসাব আছে না, ইতাল্লাই। হদে ইতারে 50 বছর ধরি ইতার ফার্টি বানাইবো। আতিক্কা আইয়েরে যেত্তে আল্লার দরবারত হাঁদিবো, রব্বানা যালামনা হই, তোর সমস্ত গুনাহ যেন এট এ টাইম আঁই মাফ গরি দি, মানুষ ইবারে এট এ টাইম মাফ গরি দিয়ুম আঁই একদিনর লাই।